జమ్మూ కాశ్మీర్ పహల్గామ్లో జరిగిన ఉగ్రదాడికి నిరసనగా రేపు శనివారం బంద్కు పిలుపునిచ్చిన భారతీయ జనతా పార్టీ పట్టణ అధ్యక్షులు కూకట్ల నాగరాజు మీడియాతో మాట్లాడుతూ, గురువారం రాత్రి 10 గంటల సమయంలో మీడియా సమావేశం నిర్వహించి జమ్మూ కాశ్మీర్లో పహల్గామ్లో ఉగ్రదాడి చేశారు. దాదాపు 26 మందిని ఉగ్రవాదులు పొట్టన పెట్టుకున్నారు. అందుకు నిరసనగా శనివారం సుల్తానాబాద్ పట్టణానికి బంద్ పిలుపునివ్వడం జరిగింది. సుల్తానాబాద్ పట్టణంలో ఉన్న దుకాణదారులు, ఇతర చిరు వ్యాపారులు, కిరాణా షాపులు అందరూ, పాఠశాలలు అన్ని రకాల బంద్ చేసి బంద్కు సహకరించాలని కూకట్ల నాగరాజు కోరారు.